నువ్వు నా జీవితంలోకి ప్రవేశించిన క్షణం నుండి నా ప్రపంచం పూర్తిగా మారిపోయింది. నీతో గడిపే ప్రతి నిమిషం నాకు ఒక తీపి జ్ఞాపకం. నీ నవ్వు నా పెదవుల మీద చిరునవ్వుకు కారణం. నిజమైన ప్రేమ అంటే కేవలం ఒకరినొకరు చూసుకోవటం కాదు, ఇద్దరు కలిసి ఒకే గమ్యం వైపు అడుగులు వేయటం. కష్టాల్లో తోడుగా, సంతోషంలో నీడగా, నీ ప్రతి ఆలోచనలో భాగస్వామిగా ఉండాలని కోరుకుంటున్నాను. కాలం మారుతుందేమో, మనుషులు మారుతారేమో, కానీ నీ పైన నాకున్న ఈ ప్రేమ, గౌరవం, అనురాగం ఎప్పటికీ సజీవంగా ఉంటాయి. నువ్వు నా పక్కనుంటే చాలు, ఈ ప్రపంచాన్ని గెలవగలన ధైర్యం నాకు వస్తుంది. నా శ్వాస ఆగిపోయే వరకు నీ చేయి వదలను, ఎందుకంటే నువ్వు నా ప్రాణం మాత్రమే కాదు, నా ప్రాణానికి ప్రాణమైన నా సర్వస్వం కూడా.